কি সুন্দর বৃষ্টি, বৃষ্টির ভেতরে আমি আর মেঘা বেলকুনিতে বসে আছি। সকালে ভিউটা দেখাই তো তো এই দেখেন কি সুন্দর ভিউ, জুম দিয়ে দেখাই। তো এই বৃষ্টিতে একটু গান হয়ে যাক। ওকে, রেডি, 1 2 3 স্টার্ট। तेरे नजरों में तेरे सपनों में नाराजी, मुझे लगता है बात दिल की होती लफ्जों की धोखेबाजी। तुम साथ हो या न हो क्या फर्क है, दे दर्द ही जिंदगी दे दर्द है, अगर तुम साथ हो